పట్టణం. ఇది ఒక వింత పట్టణం. డబ్బున్నోళ్ళకి ఆకలి ఉండదు, ప్రేమ ఉన్నోళ్ళకి ప్రేయస్ ఉండదు. ఇక్కడ ఉన్నావా? నేను హాస్టల్ అంతా వచ్చాను. శంకరన్నా నువ్వు అంత నీవలేరా, అంత నీవలే. శంకరన్నా నా శృతి వస్తుంది, శంకరన్నా నా శృతి గుడ్ మార్నింగ్ చెప్పాను, శంకరన్నా మీ ఇద్దరం కలిసి మాట్లాడుకున్నాం, శంకరన్నా నేను తను కలిసి కాఫీ తాగాం, శంకరన్నా శృతి ముందు వస్తుంది, శంకరన్నా శృతి వెనకాల వస్తుంది. ఇలా నీ కథలు చెప్పి చెప్పి నా ఫ్లాష్ బ్యాక్ ఓపెన్ చేసావు కదరా. ఫ్లాష్ బ్యాకా? ఏంటి శంకరన్నా? నేను ఒక అమ్మాయిని చిన్నప్పటి నుంచి ఈ రోజు వరకు స్టిల్ లవ్ చేస్తూనే ఉన్నాను, కానీ చెప్పలేకపోయాను. మా నాన్న చాలా స్ట్రిక్ట్, నుంచుంటే తప్పు, కూర్చుంటే తప్పు, అమ్మాయిని చూస్తే తప్పు, బార్లో కూర్చుంటే తప్పు, తప్పు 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 మీద తప్పు చాలా చేసాడు. అయినా సరే మా నాన్నని ఎదిరించి ఆ అమ్మాయి మీద నాకున్న ప్రేమను చెప్పాలని చెప్పేశావా? లేట్ అయిపోయింది, పెళ్ళైపోయింది. నా ప్రేమను మనసులోనే చంపేసుకున్నాను. మా నాన్న పెద్ద జమీందారు తెలుసా, మీ ఐదుగురు అన్నదమ్ములం, కంబైన్డ్ ఫ్యామిలీ, 100 ఎకరాల పొలం, బగారు రిచ్. కానీ నేను స్టిల్ హెడ్ కో. ఎందుకు చెప్పు? నేను ప్రేమించిన అమ్మాయి ఈ పక్కనే ఉంటుంది, 3 పిల్లలు, 3 హాయిగా సంసారం చేసుకుంటుంది. అదే మనం ఒకరోజు ఇల్లు చూసాం, ఆయిల్లే ఆయిల్లే అమ్మాయిది. రోజు పిల్లల్ని స్కూల్ తీసుకెళ్తుంటుంది, దూరంగా చూస్తాను ఆనందం. స్టిల్ నా ప్రేమ నా అమ్మాయి చెప్పలేదు, ఆ అమ్మాయి నన్ను ఆగలేదు. ఎందుకు లేదా ఏదో ఫ్లాష్ బ్యాక్లు నావి దరిద్రం. నానా ఏంట్రా నీ బాధ? శంకరన్నా, శృతి నాకు ఈరోజు టోపీ ఈ వాచ్ గిఫ్ట్ ఇచ్చింది, అంటే లవ్వే కదా. టోపీ వాచ్, అరే ఆ అమ్మాయి దీనికి టోపీ పెట్టి నీ టైం బాగాలేదని వాచ్ ఇండైరెక్ట్గా ఇచ్చింది. శంకరన్నా, అరే ఈ గర్ల్స్ ఉన్నారే గర్ల్స్, ఫుల్లీ లోడెడ్ గన్స్. ఏంటన్నా నువ్వు అనేది? ఏదో సరదాగా అన్నా. ఇదిగా ఇంకా టైం వేస్ట్ చేయకు, నీ ఫీలింగ్స్ ఆ అమ్మాయి చెప్పేసి లేట్ చేసావనుకో నువ్వు కూడా నాలా తయారైపోతావు. ఆ అమ్మాయి లవ్ చేసింది అనుకో వెరీ హ్యాపీ, నో అంటే నో ప్రాబ్లం. ఆ అమ్మాయిని లవ్ చేయడం ఆపేసి చదువును లవ్ చేయడం మొదలెట్టు, సరేనా? నమ్మందేది ఇలా ఇంకా టైం వేస్ట్ చేయకు, నీ ఫీలింగ్స్ ఆ అమ్మాయి చెప్పేసి లేట్ చేసావనుకో నువ్వు నాలా తయారైపోతావు. చెప్పేస్తాను. థ్యాంక్స్ అమ్మా. ఏయ్ ఏంట్రా అలా చూస్తున్నావు? ఏయ్ నేను లవ్ ఎగ్జామ్ రాయడానికి వెళ్తున్నాను, ఆల్ ది బెస్ట్ చెప్పు. అలా బఫూన్లా చెప్తావు ఏంట్రా? బఫూన్ చెప్పు, బెస్ట్ ఆఫ్ లక్ చెప్పు. బెస్ట్ ఆఫ్ లక్ హాఫ్ లక్ కాదు, ఫుల్ లక్ కావాలి నాకు. బెస్ట్ ఆఫ్ ఫుల్ లక్. వెళ్ళి పాల్లో పడుకో. ఇప్పుడు బుద్ధని మార్చు లేదా నా రూమ్ అయినా మార్చు. ఇప్పుడే పంచర్ కావాలి, ఇద్దరు గ్రబ్బండి. ఆచ్చ
అరే ఆపరామ నాపరామ ఆపా ఏయ్ రైట్ బైక్ పంచర్ అయింది కాలేజ్ లో డ్రాప్ చేయవనను సేమ్ ప్లేస్ సేమ్ బైక్ సేమ్ పంచర్ సారీ అమ్మా నేను లిఫ్ట్ ఇవ్వను అలవాటగా నీకు రై నేను చేయలేదురా పంచర్ హాయ్ అజయ్ ఏమైంది ఏంటి ఇక్కడ ఆ బైక్ పంచర్ అయింది ఓ కమ్ ఐల్ డ్రాప్ యు కమ్ పర్లేదు నేను వచ్చేస్తాను మీరు కమ్ థాంక్యూ दूर अवतावनी भयमे श्रुति I love you, Shruti. Really, I love you. Ajay, are you joking? Main serious kani cheptunanu. Shruti nenu chaala ishtapadutunanu. Avunu Shruti. Shruti. Nannu nenu ishtapade danikante ekkuva. Ninnu nuvu ishtapade danikante ekkuva. Nannu kani penchina maa amma nanakante ekkuva. Ninnu ishtapadutunanu Shruti. वाला चुस्त भयम दयचे इष्ट लेदान चपक प्लीज श्रुति अजय गेट अप ऊर के न्यूसेंस क्रिएट చేకు పైకి లే అది కాదు శృతి నీ ఏ అబ్బాయి లవ్ గివని నా వెంట పడి తన లైఫ్ స్పాయిల్ చేసుకోవడం నాకు ఇష్టం లేదు అందుకే నీతో ఫ్రెండ్షిప్ చేశాను ప్లీజ్ అలా కావాలంటే నీ కాళ్ళు పట్టుకుంటా శృతి కావాలంటే నీ కోసం నా ప్రాణాలు ఇస్తాను శృతి ప్లీజ్ శృతి గెట్ అప్ అజయ్ శృతి శృతి కాలేజ్ లో చేరినప్పటి నుంచి నువ్వు అంటే నాకు ఇష్టం నువ్వు అంటే నా ప్రాణం శృతి ఐ లవ్ యు శృతి ఐ లవ్ యు రే ఇడియట్ నాకెందుకురా నీ ప్రాణం నిన్ను నమ్ముకున్న వాళ్ళకి ఇవ్వు నీ ప్రాణం ఒక అమ్మాయి ఒక అబ్బాయితో క్లోజ్ గా మూవ్ అవడం తప్ప ఆ మాత్రానికి లవ్వా ఆఖరికి చూపించావు కదరా నీ మగ బుద్ధి అంటే నీకు కూడా ఇష్టమే కదా శృతి నువ్వు కూడా నన్ను లవ్ చేస్తున్నావని నాకు తెలుసు హే నేనెందుకురా నిన్ను లవ్ చేయాలి నాకు మనసు ఉంది నేను ఒకతని ప్రేమిస్తున్నాను అతనే పెళ్లి చేసుకోవాలని డిసైడ్ చేసుకున్నాను శృతి ప్లీజ్ శృతి అలా అనకు శృతి నువ్వంటే నా ప్రాణం శృతి శృతి ఒకవేళ భగవంతుడే వచ్చి నీకు శృతి కావాలా ఈ ప్రపంచం కావాలంటే నాకు నువ్వే కావాలంటాను శృతి ప్లీజ్ శృతి నీకు దండం పెడతాను శృతి కాదనకు ప్లీజ్ ఒకవేళ నిన్ను పెళ్లి చేసుకోవాల్సిన పరిస్థితి వస్తే సూసైడ్ చేసుకుంటాను ఏ రోజు నీ మొహం నాకు చూపించుకో నీ మొహం చూడాలన్న నాకు అసహ్యం వేస్తుంది నీతోన నిన్ను ఫ్రెండ్షిప్ చేసింది గెట్ లాస్ట్ గెట్ లాస్ట్